海邊新娘，秘密第三道。哦，忽然間，新娘的女伴講，彼毋是金破鏈。逐个人聽著，忖一下，嘿啊，彼毋是破鏈。中年的船長也點頭，恁斟酌加看，彼毋是金破鏈。這个秘密已經真久啊，逐家閣忖一下，毋過斟酌加看彼罐金破鏈，也是看袂出一絲仔破綻。彼款貼切幼卡的模樣，若準毋是破鏈，就毋知影有啥物通好代替啊！是一道疤痕。突然間，阿公彼个神童嘛講話啊，正親像船長先生講的，這件代誌已經真久啊，我從來毋捌閣再提起過。這个老神童講了，逐家閣忖一下，發出啊一聲，了後就攏恬去。過目年仔，彼个白頭毛的老伙仔閣額頭，因為酒，伊規粒面紅絳絳，大概是想著啥物，翻頭共拄才講話的小姐佮船長講，有影，這个秘密已經誠久啊，是講恁兩个哪會知影咧？我煞想欲聽看覓仔，恁是按怎知影彼罐金破鏈的代誌？這時陣逐家攏恬啊，這層想袂到的代誌，一下仔予人轉袂過來，煞雄雄感覺頭殼會戇，港口猶原佇赤炎的日頭下。講話的彼个新娘的女伴淡薄仔佇躊躇，毋過逐家攏恬恬，眼神內底充滿著好奇。伊敢若替新娘感覺委屈，落尾才溫溫仔來講起。是啦，我是3冬前寒人時陣和伊熟似，彼陣阮綴人去到北地的電子工廠做工，阮蹛佇宿舍內，一個月稅金500箍，新娘就蹛阮隔壁。因為上下班的關係，尾仔阮兩个變做上好的朋友。新娘的媠是通人知，阮攏知影伊是按南部海邊來的查某囡仔，所以才有遮爾秀麗的面容佮鬥大的身段。彼時陣，阮工廠有一个技師，才20幾歲，是一間出名的大學畢業的，緣投，毋過剛巧仔剛巧，𪜶相愛啊，就按呢，逐家攏會，也無人感覺奇怪，欣羨是一定的。阮定定欲佮伊講耍笑，可比講替焦美想一寡撇步來共彼个5萬的技師刁難一下。毋過焦美是遐爾仔賢惠善良，伊從來毋捌予這个技師感覺為難。有一工，阮共講，焦美啊，你這款戀愛方式會誠開烏。伊是大學生，閣是唯一一个風流的技師，毋過查某囡仔煞有千百个。焦美聽了後笑笑，講，毋通看我無去學，我毋是一个遐爾𠢕反火佮軟弱的查某囡仔。經過一段日子了後，工廠的人想講𪜶欲結婚啊，伊的幸福變做眾人欣羨的對象。毋過無偌久，阮聽講彼个技師閣佮另外一個女職員相好啊。焦美猶原笑笑講：啊，我毋是一个遮爾軟弱的查某囡仔。毋過佇一个無加班的禮拜日，我將伊關牢牢的門拍開，發現焦美倒佇眠床頂，頷頸仔攏是血，一支刀仔下踮眠床邊。我知影伊驚短路，趕緊送伊去病院。尾仔，伊恢復早前的樂觀活潑，看袂出捌受過啥物創傷。毋過，阮開始看著伊定定掛著破鏈的頷頸仔，頂懸彼道疤痕。這个新娘的女伴講了啊，目睭金金佇看鬧熱的婚禮，真悲傷的款，無閣再食啥物物件。逐家嘛敢若受著伊的感染，恬恬仔相對上，碗匙喀喀喀的聲音嘛變較細聲啊。哦，敢是按呢？船長聽了後笑笑，嘛無別人的哀愁，講，我知影的毋是按呢。